택배가 도착했습니다. 택배 상자가 오늘 왔는데 제가 이거를 언박싱을 한번 해보려고요. 요전에는 발신자 표시도 없이 누가 보냈는지도 모르는 제주도 왕 양념구이, 돼지고기 양념구이를 받았는데 아무리 누가 보냈는지 알아봐도 모르겠는 거예요. 전화까지 해서 확인했는데 그래도 정확하게 제 이름으로 왔으니 먹는 거라 먹긴 먹었지만 아직도 누가 보냈는지 모르거든요. 그런 일도 있었는데 아직도 누가 보냈는지 몰라요. 근데 벌써 먹어버렸고요. 오늘은 또 겁이 나는 거에 또 뭐 이름도 없이 왔나 하고 그래서 자세히 보니까 고순금 제 동생이 보냈네요. 뭔지 한번 열어보겠습니다. 꼼꼼 쌌네. 제가 오랜만에 이거 언박싱 한번 해보려고. 일본치는 잘 빼가지고 활용을 해야 되니까요. 이렇게 확 찢어버리고 싶은데 그래서 수고기를 이렇게 해. 아유, 안 나오는 거 어떡해. 됐다. 오늘 상처 없이 이 박스는, 아이스박스는 재활용을 또 해야 돼서 제가 이제 예쁘게 잘라보겠습니다. 재활용할 때가 있어요. 예쁘게 잘라고 됐다. 아니냐겠다. 여기까지 잘라야지 되나? 어머나, 이거 어떻게. 됐다. 어때? 이런 거를 잘 못해요. 하긴 해요. 아유, 됐다. 뭐 할까? 아유, 그래도 이름을 확실히 보낸 리가 있으니까 맘 놓고 이제 열고. 그랬으니까. 이게 뭐지? 고기인가요? 이것도 은박지를 재활용해야 되니까 이쁘게 뜯어야 되나. 어머, 이게 뭐야? 이게 벌써 생선이네. 이거 뭐지? 와, 이게 뭐야? 웬일. 동생아, 이거 뭐니? 아이고, 세상에, 이 맛있는. 이거 저기 제주도 가서 먹는 그거잖아. 이거 뭐지? 맞네. 아이고, 세상에. 이거 어떻게. 어머야. 이거 보통 값이 나가는 게 아닌데 몇 마리요? 아이고, 세상에. 많다. 어머, 몇 마리냐? 이게 뭐지, 이름이? 네, 5, 6, 7, 8, 11마리네? 11마리 다시 쳐. 하나, 둘, 셋, 넷, 5, 6, 7, 8, 9, 10. 11마리네. 이게 생선 이름이 뭐지? 볼까? 여기서 봐야 되네. 이게 엄청이네? 성명 고순금. 제 동생이거든요. 어머, 이어도 옥돔이라는 생선이 이거 엄청 맛있는 거, 비싼 건데 이거 돈 좀 줬겠는데요? 동생아, 왜 이렇게 돈을 썼어? 아이고, 잘 먹긴 하겠다마는 돈 좀 썼네. 아이고, 세상에 맛있겠다.
아유 세상에. 전번에는 이름이 없어가지고 먹었는데 오늘은 아주 그냥 맘 놓고 이제 먹으면 되겠네. 이거를 냉동 보관해야 되는 건가? 냉동식품으로 왔으니까 이 냉동 보관해야지. 냉장고는 안 되겠네. 아이고 잘 먹겠습니다. 동생아 일단 잘 먹겠습니다. 잘 먹을게요. 고마워. 아유 한참 먹겠네. 딸내미들도 2마리씩 줘야겠다. 3마리 줄까? 아유 나는 생선 육류보다 해류를 좋아하는데 나는 진짜 잘 먹겠다. 소고기 돼지고기보다 이런 생선이 좋아요 저는. 아우 예쁘다. 이거 저녁에 한 마리 거서 맛있게 먹어야겠네. 잘 먹겠습니다. 잘 먹겠습니다. 고맙습니다. 아이고 이거 안 빠지. 아 이거